เพลงที่แจ้งเกิดให้กับน้องธิดาลาว ถือว่ามาไกลเกินฝันแล้ว 2 เดือนกว่า ปัจจุบันนี้มุ่งหน้าจะเข้าสู่ 3 ล้านวิว ทักทายสวัสดี FC ของน้องธิดาลาว FC บ่าวภูศิวิไล FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ช่วงค่อยค่ำยามแลง จบคลิปนี้แล้วเจบ่าวลาวก็จะลงเข้าไปเบิ่งฟาร์มกบ เบิ่งไก่ ไปฮดน้ำสวนผัก มื้อวานนี้ได้ไปขุดดิน เอาผักเข้ามาบ่งหลายต้นเติบ มื้อนี้เจอแดดหมดมื้อ ได้ยินแม่เฒ่าว่า ตายหมดละติ ว่าซั่น ลูกเขยเอ้ย ไปฮดน้ำแด่ จบคลิปนี้แล้วก็สิรีบแล่นไปฮดน้ำสวนผักซะก่อน แล้วค่อยมาว่ากันใหม่ ถ้าหากว่ามีข้อมูลข่าวสารเกี่ยวกับเรื่องราวตำนานบทใหม่ก็แล้วกัน แต่คลิปนี้ข้อยมีเรื่องราวอยากนำเสนอ หลายคน FC แฟนคลับของน้องธิดาลาวทั่วโลกก็แล้วกัน ปัจจุบันนี้กำลังขมุกเขม้นพากันปั่นยอดวิวให้เพลงใหม่ที่ปล่อยออกมามื้อเช้านี้ ปล่อยนำกันสองเพลง 1 ชั่วโมงปล่อยสองเพลง ก็พยายามกันปั่นเนาะ เพลงหนึ่งก็ทะลุหมื่นกว่าแล้ว เพลงหนึ่งก็ทะลุเท่าใดละ ต่างเพลงก็ต่างทะลุหมื่นกว่าหมดละ แต่ว่าน้องน่ะหากะเข้าอยู่ในวงการมาบ่ฮอด 3 เดือน มีเพลงเป็นของตนเองบ่จักกี่เพลงแล้ว หอบฝันข้ามโขง แล้วก็เบิดโจกโลกฟ้า เบิดโจกโลกฟ้า ทะลุ 100,000 แล้ว แล้วก็เพลงปล่อยมื้อเช้านี่สองเพลงเนาะ ฝากใจ หยังเกาะ ผ่านสายลมอีหยังแหละ แล้วก็มาเพลงพระเจ้าใหญ่ลือไซ ทั้งหมดทั้งมวลละเพลงของน้องธิดาลาวบ่ต่ำกว่าสี่หน้าห้าเพลง เข้าวงการมา 3 เดือน มีเพลงเป็นของตนเองแล้วเกือบห้าเพลงหกเพลง ท่านผู้ชมเอ้ย ศิลปินคนใดแด่จะมีบุญวาสนา และศิลปินคนใดแด่ที่จะมีโชคแบบนี้ ปกติกว่าจะมีเพลงของตนเองนะ โอ้โธ่ สี่หน้าห้าเดือน หัวหน้าวงหรือว่าเจ้าของค่ายเบิ่งแล้วเบิ่งอีก ขัดเกลาแล้วขัดเกลาอีก เงี่ยงซ้ายแล้วก็เงี่ยงขวา แคะเบิ่งหูแคะเบิ่งตาว่ามันสมควรที่จะเอาเพลงให้มันบ่ แต่บ่ พ่อภูศิวิไล บ่ยาก จัดให้ตู้มเดียว แจ้งเกิดทันที เพลงที่มีชื่อว่าหอบฝันข้ามโขง มาถึงวินาทีนี้คือยอดวิวถือว่าถล่มทลายนะ เฮาเว้าในมุมมองขององค์กร ขอใช้คำว่าองค์กรเฮา เพราะในนามที่เฮาเป็น FC แฟนคลับของน้องธิดาลาวนะ FC แฟนคลับของบ้านศรีวิไลนะ ใช้คำว่าเฮาก็คงจะบ่ผิดเนาะ เฮามองในมุมมองขององค์กรเฮานี่เป็นองค์กรน้อยๆ องค์กรเล็กๆ ไปแตะหลักล้านนี่นะ ยอดวิวหลักล้านนี่ ก็ถือว่าเฮามีความภูมิอกภูมิใจแล้ว เพราะกำลังเฮาบ่หลาย กำลังเฮาบ่หลาย ค่ายก็อาจจะบ่โด่งบ่ดัง วงก็ยังบ่ทันมีเทื่อ วงหมอลำนะ แล้วก็อาศัยแต่กระแสของคำว่าพ่อภูศิวิไลนี่ เคยเป็นศิลปินมาก่อน มีหน้ามีตาในสื่อสังคมโซเชียลมาก่อน อาศัยพ่อภู บุญบารมีของพ่อภูเท่านั้นใด คือน้องธิดาลาวก็ถือว่าเป็นมือใหม่ ยังบ่มีผู้ใดฮู้ ความจริงแล้วน้องธิดาลาวนี่กับพ่อภูนี่พยายามกันคุกคีผลักดันกันมาก่อนที่จะปล่อยเพลงหอบฝันข้ามโขงนี่ก็เห็นคลิปหลายคลิปแล้ว แต่บ่มีไผสนใจ คือเจบ่าวลาวก็เห็นหลายครั้งปัดออกปัดออก จนมาเห็นเพลงนี่ละ หอบฝันข้ามโขงนี่แหละ จึงสะดุดตาสะดุดใจ ก็เลยว่าติดตามมาถึงปัจจุบันนี้ แม่นบ่ล่ะ ซึ่งมันแตกต่างจากวงใหญ่ เขามีวงหมอลำดังๆ แล้ว เขามีค่ายเพลงพร้อม เขามีการโปรโมทที่ดี ใช้ทุนทรัพย์ ใช้กำลังคน โอ้ย เฮ็ดคอนเทนต์นั่น เฮ็ดคอนเทนต์นี่ ป๊าโธ่ กว่าจะปล่อยเพลงหนึ่งนี่เฮ็ดคอนเทนต์จนว่าหลอดคอสิแตก แต่เขาก็ถือว่าโอเค ประสบผลสำเร็จ ปล่อยชั่วโมงละแสนละแสน บางศิลปินนะ บางทีก็มื้อละแสนวิว มื้อละแสนวิว นับเอาโลด จั่งซี้นะ อันนั้นเขาค่ายใหญ่ เฮาบ่เอาไปเปรียบเทียบใส่เขา กำลังเฮามันมีแต่ส่ำนี้ ศิลปินพวกเฮาก็คือว่า หากะดึงออกมาจากโคลนจากตม ก็ยังมีขี้ดินขี้ตมปกปิดติดอยู่ ก็ยังบ่เจียระไนแบบสำเร็จรูปเทื่อ ยังบ่ทันขาวอ่องต่อง เพราะฉะนั้นยอดวิวมาถึงปัจจุบันนี่ 2 เดือนกว่าจะเข้า 3 เดือนนี่นะ มันสิมุ่งหน้าเข้าสู่ 3 ล้านแล้ว เจบ่าวลาวคาดว่านะ เอาเดือนละล้านก็พอ 3 เดือน 3 ล้าน มันก็เกินคาดหมายแล้วแหม ศิลปินทีแรกเป็นศิลปินโนเนม น้องธิดาลาวศิลปินโนเนม บ่มีไผฮู้จัก คนฮู้จักก็หลักร้อย แต่มาปัจจุบันนี่ก็หลักพันได๋ สิก้าวเข้าสู่หลักหมื่น คนฮู้จักนะ กำลังสิก้าวเข้าสู่หลักหมื่นหลักแสนเข้าไป เพราะฉะนั้นแล้ว โอ้โห มาไกลเกินฝัน ไกลเกินฝัน เห็นพ่อภู ศรีวิไล เพิ่นก็เว้าแบบถนอมถ่อมตน คนอื่นแท้ คืนละล้านวิวซั่นนะ สำหรับพ่อภู ศรีวิไล ว่าเดือนหนึ่งทะลุล้านวิว 2 ล้านวิว คือมันเกินความคาดหมาย เกินความคาดหมาย เพราะว่าหยัง เฮาก็มีความเพิ่งพอใจในกลุ่มของพวกเฮาอยู่แล้ว เฮาฮู้จักดีว่าระดับของพวกเฮามันอยู่ระดับนี้ เฮาจะไปเอาคืนหนึ่งละล้านวิว คืนนั้นเฮาก็บ่จำเป็นต้องไปฝันสูงขนาดนั้น คือมาฮอดส่ำนี้ก็คือไกลเกินฝันเนี่ย ก็ต้องแสดงความดีอกดีใจกับพ่อภู ศรีวิไล กับน้องธิดาลาวก็แล้วกัน เพลงแจ้งเกิดในที่สุดมันก็ยังบ่หยุดบ่หย่อน ถึงว่ามันจะขึ้นช้า แต่ว่ามันก็ขึ้นอยู่เด้อยอดวิวนะ มันอาจจะแตกต่างจากของผู้อื่น คืนเดียวขึ้นพรวดพราดพรวดพราด แต่ของน้องธิดาลาวนี่ 2 เดือนจะก้าวเข้า 3 เดือน แต่มันก็ยังขึ้นไปติ๊กๆๆ ขึ้นไปเรื่อยๆ และข้อยคิดว่าฮอด 3 เดือนน่าจะไปแตะ 3 ล้าน เพลงนี้ก็น่าจะเป็นเพลงที่แจ้งเกิดและเป็นเพลงที่สร้างชื่อเสียงให้กับพ่อภู ศรีวิไล แล้วก็กับน้องธิดาลาว ก็รอท่ามาลุ้นเบิ่ง อีกสองสามเพลงที่ปล่อยมื้อเช้านี้ก็เช่นเดียวกัน ยอดวิวก็กำลังกระเตื้องขึ้นติ๊กๆ แต่เฮาก็บ่ต้องฝันสูงก็ได้ เอาตามความสามารถที่เฮามี FC แฟนคลับ เฮาบ่เฮ็ดคือผู้อื่น ไปจ้างว่ายูทูบผู้นั้นโฆษณาให้เด้อ จ้างยูทูบผู้นี้เฮ็ดคอนเทนต์ให้เด้อ เกี่ยวกับเพลงอันนี้นะ เฮาบ่เฮ็ดแนวนั้นนะ เฮาอาศัยกันคือใจแลกใจ คือพ่อภูเฮ็ดคือจะเอาใจแลกใจ คันกรณีเฮาจ้างเฮาก็จ้างได้ แต่ถ้าเฮาเฮ็ดชุดหน้ามาเนี่ย เฮ็ดเพลงชุดหน้ามา คันเฮาบ่จ้าง เขาก็บ่สนใจเฮาน่ะ เขาก็บ่ติดตามเฮา คันถ้าเฮ็ดคือพ่อภู ศรีวิไล เฮ็ดทุกมื้อนี่น่ะ คือเอาใจแลกใจ ถ้าเขามาติดตามแล้ว มันติดตามกันแบบยาวนานเลยได๋ ติดตามยาวนาน บ่ถิ่มบ่ปะกัน ฮักหอมกันอีหลีนั่นได๋ ท่านผู้ชม FC แฟนคลับเนาะ เจบ่าวลาวแล้วก็ไปเลื่อนเบิ่งคอมเมนต์ โอ้ย แต่ละคอมเมนต์ก็เว้านัวหัวม่วน สนับสนุนซัพพอร์ตกันเนาะ แต่ว่าก็หวังว่าวันที่ 29 นี่ก็สิมีคนซัพพอร์ตเด้อ ซื้อบัตรจองตั๋วกลุ่มปิด เจบ่าวลาวก็ซัดไปแล้ว ซัดไปเรียบร้อย แต่ยังบ่ฮู้ว่าจักโมงเนาะ จักโมงฮึ คันกรณีว่าตอนค่ำๆ แท้เจบ่าวลาวก็สิเปิดให้เจบ่าวลาวแหน่ ทั้งแฟนแหน่ ทั้งแม่เฒ่าแหน่ แม่เฒ่าก็มาเยี่ยมมายามเด้ สิเปิดให้แม่เฒ่าเบิ่งนำ ก็สิให้แม่เฒ่าติดหมอลำ เดี๋ยวนี้ลาวก็ยังติดขับทุ่งหลวงพระบางอยู่ อยากให้ลาวมาติดหมอลำคือกันเด้ สิเฮียนให้แม่เฒ่าเบิ่ง แต่สำหรับแม่ของเจบ่าวลาวลาวก็ติดคือกันเด้อ ฮู้จักน้องธิดาลาวคือกัน ทั้งหมดครอบครัวนั่นล่ะ อุ๋งอิ๋ง ธิดาลาว อ๊ะอาย ฮักแพง สี่คนนี่คือครอบครัวเจบ่าวลาวฮู้จักหมด ติดหมดว่าซั่นเด้ เอ้า คลิปนี้ก็ขอแสดงความดีอกดีใจนำก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สบายดี